దగ్గుమందును ప్రొడ్యూస్ చేసేటటువంటి కర్మాగారం చాలా అన్హైజినిక్ కండిషన్స్లో ఉందని. అన్హైజినిక్ ఈజ్ వన్ థింగ్, వాడు ఇండస్ట్రియల్ సాల్వెంట్స్ని తీసి చీప్గా చేయడం కోసంగా దీంట్లో యాడ్ చేసి దగ్గుమందు తయారీ చేసి చిన్నపిల్లల మృతికి కారణమైనాడంటే ఈ దేశాన్ని ఏ రకంగా చూడాలి? ఐ మీన్ చెప్పుకోవటానికి బాగానే ఉంటుంది, అది ఇది చెప్పుకోవటానికి, బట్ ఫండమెంటలీ ఇట్స్ ఎ వెరీ వెరీ బ్యాడ్ గవర్నెన్స్, బ్యాడ్ సిస్టమ్, బ్యాడ్ పొలిటికల్ అడ్మినిస్ట్రేటివ్ కాంప్లెక్స్ దట్ ఈస్ ఈ దేశాన్ని నడిపిస్తుందని. అదే ఎక్కడో చదివాను, 1937లో ఒక్క తడవ జరిగిందట అమెరికాలో. ఆ పైన తీసుకున్న మెజర్స్ వలన